인간 인간이라는 게 나약해질수록 남탓만 하게 되잖아. 당신 나 없으면 좀 허전할 텐데 괜찮겠어? 강한 척, 센 척 하는 게 벼슬인 줄 알았었는데 그게 아니더라고요. 힘들면 힘들다고 하세요. 오빠, 엄마는 걱정 안 해도 돼. 내가 열심히 요리 배워서 엄마한테 해줄 거야. 어, 유빈아. 내가 왜 그렇게 잘못해서. 그래, 그래, 그래. 우리 유빈이 좀 살려주셨는데 우리 유빈이 좀 살려주셨는데 우리 유빈이. 제가 죽였습니다.